น้อง ทักทายสบายดี เจอกับตู้คำมื้อนี้คือเก่าคือเดิม เรื่องราวของน้องเมย์พี่น้องเอ้ยเนาะ หลังจากที่ตู้คำลงคลิปน้องเมย์ไป คลิปนั้นก็มีคอมเมนต์หลายพี่น้องเอ้ยเนาะ 100 กว่าพุ้นแหละ ส่วนมากคอมเมนต์เข้ามาก็ว่าตู้คำเนี่ยเข้าข้างคนผิดเนาะ มันบ่มีไผดอกพี่น้อง ที่จะเข้าข้างคนผิดเนาะ เจ้าไปฆ่าคนเฮ็ดนั่นนี่ ฮู้อยู่สิไปอันเข้าข้าง เพียงแต่ว่าตู้คำเนี่ย ก็เห็นว่าน้องเมย์เนี่ย ลาวก็ออกมาเว้าในมุมของลาว ออกมาชี้แจงในมุมของลาว ที่ลาวโพสต์หั้น ลาวก็อยากฝากคลิปที่ลาวลง ว่าฝากบอกสาวบุญว่า เป็นหยังเห็นโพสต์แล้วคือบ่มาคุยกับลาว คือบ่มาหาลาว บ่มาถามลาว เป็นหยังคือโทรให้ขึ้นไปห้องการบ้าน อีหยังประมาณนี้หั้นนะ พี่น้องเอ้ยเนาะ และตู้คำก็เห็นคอมเมนต์นะพี่น้อง บอกว่า ช่องนี้ ไอ้เนี่ย เกาะกระแส แน่นอนพี่น้อง บ่มีไผดอกเฮ็ดยูทูบ เฮ็ดเพจ สิบ่เกาะกระแส สิบ่ไปตามข่าวสารบ้านเมืองที่ทุกคนให้ความสนใจเนาะ เป็นไปบ่ได้พี่น้อง ตู้คำเชื่อโลดเนาะ ว่าบ่มีพี่น้องเอ้ย ที่บ่ไปตามนั่นน่ะ เจ้าเว้าถืกแล้วถูกต้องเนาะ แต่ว่าที่ตู้คำออกมาเว้าก็บ่ได้ว่าเข้าข้างพุ้นข้างพี้เนาะ ตู้คำเว้าในแบบว่า มุมมองของคนจนกับคนรวย น้องเมย์แต่ก่อนทุกคนก็เคยสนับสนุน เคยให้กำลังใจ เคยย้อง เคยชม แต่มาบัดนี้ ผิดแค่โพสต์นิดเดียวเนี่ย ทุกคนก็ด่าน้อง เข้าไปโจมตีน้องแบบจนให้แบบว่าเกิดความเครียด ถ้าว่าน้องฆ่าตัวตายได้ซะเนาะพี่น้อง แม่นบ่ล่ะ มันหาทางออกบ่ได้หั้นนะ เอ้า ลงท้ายคือเก่าเนาะ ถ้าว่าตู้คำเว้าผิดพลาดประการใดก็กราบขอโทษงามๆ เนาะ กราบทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้องหมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิอยู่ฝั่งไทยฝั่งลาวเนาะ หรือว่าต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขเด้อพี่น้องเอ้ยเนาะ อ้าว พี่น้อง มื้อนี้ก็บ่มีหยังหลายเนาะ หลังจากที่ตู้คำได้ลงคลิปน้องเมย์ไปคลิปนั้นพี่น้อง คอมเมนต์ 100 กว่าพี่น้องเอ้ยเนาะ ส่วนมากสิบอกว่าตู้คำเนี่ยเข้าข้างคนผิดเนาะ มันบ่มีไผดอกพี่น้องเอ้ยเนาะ ตู้คำก็ขอตอบเลยว่ามันบ่มีไผดอก ที่สิเข้าข้างคนผิดนะเนาะ มันบ่มีไผดอกพี่น้อง ฮู้อยู่เขาผิดสิไปเข้าข้าง บ้าบ่ มาคิดได้จั่งใดเนาะพี่น้องเนาะ แต่ตอบเอฟซีเนาะ เอฟซีของสาวบุญเนาะ แม่นหรือว่าแม่บุญก็ได้ เพราะว่าสาวบุญเนาะก็รุ่นพ่อตู้คำเลยเนาะ ก็รุ่นเดียวกันกับพ่อตู้คำ ลาวก็เว้าให้ฟังอยู่นะพี่น้องเอ้ย ลาวก็แต่เป็นวัยรุ่นเป็นหนุ่มสาวก็เห็นกันอยู่ ไปหลิ้นอยู่ลาวอะ ก็เอิ้นแม่ก็ได้ สาวบุญก็ได้เนาะ ก็ฮู้จักกันดี ผัวลาวก็ฮู้จักตู้คำดีเนาะ คือบ้านเดียวกัน แต่ว่าตู้คำเนี่ยจะตอบเอฟซีแนวนี้เนาะ ก็เอฟซีสิว่าจั่งใดตู้คำก็บ่ได้ใส่ใจดอก เพียงแต่ว่าที่ตู้คำเว้าน่ะ บ่ได้ว่าเข้าข้างน้องเมย์ หรือว่าบ่ได้เข้าข้างสาวบุญดอกเนาะ ส่วนน้องเมย์โพสต์ว่าสิขายน่ะ เฮาก็เห็น เฮาก็ฮู้เนาะ ตัวนี้น้องเมย์ผิดอยู่แล้ว ตัวโพสต์สิขายนี่ แต่ว่าน้องเมย์น่ะ ก็ออกมาชี้แจงในส่วนของน้องเมย์ หรือส่วนของลาวหั้น ลาวออกมาชี้แจง ลาวอยากเว้าถึงว่า เป็นหยังสาวบุญน่ะ เห็นโพสต์ว่าขายบ้าน คือบ่มาหาลาว เป็นหยังคือโทรให้ไปขึ้นห้องการบ้าน ลาวก็บ่ไปเนาะ ซึ่งขึ้นไปห้องการบ้านหั้นนะ ลาวว่า จริงๆ ตู้คำกับน้องเมย์ก็บ่ได้มีอิหยังส่วนตัวกันดอก บ่ได้มีเนาะ เพียงแต่ว่าตู้คำน่ะ เข้าใจคนที่ลำบาก คนที่ทุกข์ คนทุกข์ซะ เว้า คนจน ว่าไงซะ อันเนี้ยมันเหมือนแบบว่า ทุกคนเนี่ยเนาะ หรือว่าในสังคมปัจจุบันเนี่ย มันก็อยากออกแบบว่า คนจนเนี่ยบ่มีเสียงอยู่แล้วเนาะ และทุกคนถามว่าตู้คำบ่เคยเจอแบบนี้ ตู้คำบ่เคยซอยคนแล้ว ตู้คำถืกคนที่ซอยหักหลัง หรือถืกคนที่ซอยเว้าใส่ โอ้ย พี่น้อง ตู้คำน่ะ เจอมาเบิด เห็นมาเบิด พี่น้องเอ้ยเนาะ อายุก็ 30 แหละ รักไม่ยอ อายุก็ 30 เลยเนาะ ก็เข้าใจว่าเอฟซีเนี่ย ทุกคนเนี่ย ส่วนมากก็สิมีแต่รุ่นพ่อรุ่นแม่เฮา รุ่นเอื้อยรุ่นหยังเฮาเนาะ อย่างน้อยเพิ่นก็อาบน้ำฮ้อนมาก่อนเฮาอยู่แล้ว แต่บางเรื่องเนาะ บางเรื่องบางตอน คนที่ว่าอายุหลายเป็นผู้ใหญ่ บางท่านบางคนก็ยังบ่ฮู้ก็มีเนาะพี่น้องเนาะ ยังบ่ฮู้ก็มี เพียงแค่ตู้คำมองว่า นี่แหละ คนจนกับผู้มีเงิน ผู้มีอำนาจเนาะ ที่จริงเรื่องมันเกิดขึ้นแค่โพสต์ขายเนี่ยเนาะ แค่โพสต์ขายเนี่ย ถ้าว่าถึงจุดที่จะขายจริงๆ น่ะ มันก็บ่ได้ง่ายได๋พี่น้อง ใบตาดินอยู่นำไผ ก่อนสิขายเนี่ย สมมุติว่าสิขายให้ตู้คำเนาะ ในตาดินน่ะ ต้องมีไผเซ็นนำแหน่ ก็ต้องไปขึ้นห้องการบ้าน เอิ้นผู้นั้นผู้นี้มาเซ็นยืนยันให้ว่าสิขายแล้วนี่เนาะ มันก็บ่ได้ง่ายพี่น้องเอ้ยเนาะ ส่วนน้องเมย์โพสต์นั่นก็บ่ฮู้ว่าโพสต์ด้วยจุดประสงค์หยัง เฮาก็บ่ฮู้ แต่ที่ทุกคนว่า เออ น้องเมย์น่ะ บ่คือแต่ก่อนบ่แบบนี้ มีแต่โดย อันนี้ก็ตู้คำก็เข้าใจเนาะ ตู้คำก็เข้าใจว่าเป็นหยังตอนนั้นคือมีแต่โดย และน้องก็อยากตอบโต้ อยากเว้าว่า ก็ย้อนว่าเฮาทุกข์เฮายากนี่ เฮาปากบ่ได้ เออ และเจ้าน่ะ ที่ผ่านมาน่ะ หน้ากล้องกับหลังกล้องเจ้าก็บ่ได้แบบนี้ นี่เห็นบ่ น้องเมย์ก็คล้ายๆ แบบว่า อ่ะ บ่เว้าดีกว่า เดี๋ยวเว้าไป เดี๋ยวเอฟซีสิดราม่าตู้คำอีกเนาะ เพียงแต่ว่าตู้คำเนี่ยจะบอกว่าตู้คำน่ะ บ่ได้เข้าข้างไผเนาะ และก็บ่ได้เข้าข้างคนผิด เพียงแต่ตู้คำเนี่ยเข้าใจความรู้สึกคนจน คนที่มันอยู่ในจุดที่แบบว่าอึดอัดหัวใจเนี่ย อยู่ในจุดที่แบบว่า มีอีหยังแล้ว ไผก็ซ่อยบ่ได้เนาะ หาทางออกอีหยังบ่ได้ เพราะว่า เอ้ย สิว่าจั่งใดดีพี่น้องเอ้ยเนาะ และตู้คำก็มองว่า เฮาก็เป็นผู้ใหญ่เนาะพี่น้องเนาะ เฮาก็เป็นผู้ใหญ่เนี่ย กับเด็กน้อยเนี่ย ถ้าเปรียบเทียบว่ารถใหญ่กับรถน้อยตำกันซะเนาะ ส่วนมากรถใหญ่สิผิดเด้อพี่น้องเอ้ยเนาะ แต่ว่าอันนี้ก็ น้องเมย์เนี่ย ผู้ใหญ่หรือว่าคนเบิ่งเนี่ย อาจสิบ่พอใจ อาจสิบ่มัก แปลว่าน้องน่ะเว้าเกินไป เว้าออกนอกประเด็นเนาะ ออกนอกประเด็นแนวใด คือที่จริงแล้วน้องเมย์นี่ก็ออกมาชี้แจงในเรื่องของที่น้องเมย์โพสต์แล้วสาวบุญเนี่ยบ่มาหาลาว บ่มาคุยลาว มาถามลาวว่ามีหยังในใจ มีหยังอั้นตันใจบ่ มีแต่โทรมาว่าให้ไปห้องการ เออ ขึ้นห้องการบ้านเลยหั้นนะพี่น้องเอ้ยเนาะ อันนี้น้องเมย์อยากชี้แจงแนวนี้ และน้องเมย์ออกมาเว้ากะ น้องเมย์ก็เว้าถึงสาวบุญแหละเนาะว่า เออ จั่งซั้นจั่งซี้ หลังไมค์ หลังกล้อง หน้ากล้องเนี่ย ซั้นจั่งซี้ ทุกคนก็เลยมองว่า เออ น้องเมย์เว้าเกินไปเนาะ ที่จริงแล้วนะ เพิ่นน่ะ น้องเมย์ก็อยากเว้าความจริงหั้นแหละ แต่ว่ามันผ่านไปแล้วเนาะ มันผ่านไปแล้ว เฮาสิเอามาเว้ามันก็บ่เป็นประเด็นดอก คือเฮาเอาประเด็นตัวที่น้องเมย์เนี่ยโพสต์ขายบ้านน่ะมาคุยกันเนาะ และตู้คำก็มีหยังส่วนตัวบ่ บ่มีเนาะ กับสาวบุญก็บ่ได้มีหยังส่วนตัวที่ผิดฮ้ายเถียงกันบ่ บ่ เห็นก็ทักทายกันปกติเนาะ ก็ยิ้ม เออ ธรรมดาเนาะ อีกอย่างสาวบุญก็ต้องเจอกันอยู่แล้ว คนบ้านเดียวกับตู้คำ และบางคนว่า เออ ตู้คำเกาะกระแสตามแสง มันก็แน่นอนอยู่แล้วพี่น้อง เออ เนาะ ยูทูบ เพจต่างๆ ข่าวอิหยังก็แล้วแต่ ถ้าบ่เป็นกระแส ถ้าบ่มีอันวิวแตกวิวดังเนี่ย บ่เป็นข่าวแบบที่นั่นแน่นั่น ผีบ้าเขาก็บ่ถ่าย ยูทูบก็คือกัน เพจคือกันเนาะ อันใดที่บ่เป็นกระแส อันใดที่มันข่าวกำลังโด่งดัง คนให้ความสนใจ ก็ต้องถ่ายพี่น้องเอ้ยเนาะ อันนี้เอฟซีก็เว้าถืก ตู้คำก็บ่เถียงเนาะ แต่ตู้คำอยากบอกว่า มันบ่แม่นแต่ตู้คำใด มันทุกคนทั่วโลกเลยอะ ที่เฮ็ดเกี่ยวกับแบบเนี้ยเนาะ ก็ตามกระแสที่คนเบิ่ง คนให้ความสนใจแล้ว คือจั่งซี้แหละนี่เนาะ เออ ทุกคนก็ ตู้คำออกมาเว้า ออกมาคุย ก็มีหลายช่องมาก็ตามกระแส เห็นบ่ ทุกคนก็มาว่าตู้คำ เออ เขาคักจังซี่ เห็นบ่ล่ะ มันก็ไปตามกระแส ถ้าตู้คำบ่เกาะกระแส ทุกคนก็บ่ฮู้จักข้อย เออ เจ้าก็บ่ฮู้ว่า เออ ตู้คำเนาะ คือเขาคักว่าผิดจังซี่ มันบ่แม่นดอกเนาะพี่น้องเนาะ ให้ใช้ความเป็นผู้ใหญ่ หรือว่าความที่ สิว่าจั่งใด บ่เว้าแฮงดีกว่าเนาะ คือเฮาก็เข้าใจแหละว่าน้องเมย์ก็ผิดเนาะ ที่โพสต์ แต่ว่าถ้าสิโพสต์ขายจริงๆจังๆเนี่ย มันก็บ่ง่ายดอก มันบ่ง่ายดอกเนาะ และน้องเมย์ก็ออกมาชี้แจงในมุมของน้องเมย์หั้นแหละเนาะ ลาวก็ ตู้คำเชื่อว่าถึงน้องเมย์เนาะ อันนี้ก็ฝากถึงน้องเมย์ น้องเมย์ก็มีแต่ว่า เออ เฮามันคนทุกข์คนยาก น้องเมย์เอ้ยเนาะ ตู้คำก็บอกว่า คืออยู่เฉยๆ บ่ต้องเถียงเพิ่นดอก มีแต่ขอโทษเพิ่น แล้วก็ยอมรับ ก็บ่ขาย ก็อยู่ไปเนาะ เพราะว่าถึงเจ้าสิเอาความชั่วของสาวบุญ หรือว่าสิเอาความบ่ดีของคนที่นั่นน่ะ มาเว้าในตอนนี้น่ะ ข้อยเชื่อว่าบ่มีไผเชื่อเจ้าเนาะ เพราะว่าเพิ่นเป็นคนปั้นเจ้ามาเนาะ เพิ่นเป็นคนปั้นเจ้ามาเนาะ และมีเงินมีคำ เพิ่นก็มีเงินมีคำ จั่งใดเฮาก็สู้บ่ได้ดอกเนาะ อันนี้ตู้คำเว้าเปรียบเทียบว่าคนจนกับคนรวยเนาะพี่น้องเอ้ย คนจนกับคนรวยเนี่ย หางเสียงมันก็น้อยกว่าอยู่แล้ว คนจนน่ะผิดเสมอพี่น้องเอ้ย ตู้คำเชื่อแนวนี้เนาะ ไปเชื่อในกระยา ตู้คำเชื่อว่าความยุติธรรมน่ะ ในสังคมโลกเฮานี่บ่มีดอก แต่กฎแห่งกรรม กฎนั่นน่ะมีแท้เนาะพี่น้องเนาะ ความยุติธรรมเนี่ย สิมีต่อเมื่อเฮามีเงินพี่น้องเอ้ยเนาะ และทุกคนเนาะ ที่ถามว่า คอมเมนต์เข้ามา หรือถ้าเฮาได้เบิ่ง เออ น้องเมย์แต่ก่อนบ่เป็นแบบนี้ สิเป็นแนวใดมื้อก่อนน่ะ เจ้าเป็นคนปั้น เจ้าเป็นคนนั่นเองเนาะ เจ้าเป็นคนนั่นเอง เพราะว่าตอนนั้นน้องเมย์ก็มีประโยชน์ต่อทุกคนเนาะ กะช่วงนั้นก็ยังกำลังสิเฮ็ดเฮือนให้เนาะ ก็เข้าใจแหละ น้องเพิ่นก็ตอนนั้นก็ยังน้อย ยังน้อยกว่านี้ ก็คิดว่า เออ หลุดพ้นจากตรงนั้นแล้ว มีคนมาช่วยเหลือ เพิ่นบอกให้เฮ็ดแนวใดก็เฮ็ดเนาะ ยอมอดกลั้น ถึงแม้ว่าสินอนไห้ซุมื้อ อดทนเอา เพิ่นสิปลูกสิฝัง เพิ่นสิปั้นเฮาแนวใดก็แล้วแต่ ออกหน้ากล้อง หลังไมค์ หลังกล้องจั่งใด เฮาก็อดกลั้นเอา สร้างเฮือนแล้ว เฮือนแล้ว เพิ่นก็บ่มายุ่งวุ่นวายกับเฮาดอก เพิ่นก็ไป เฮาก็ใช้ชีวิต อันนี้คือความคิดของน้องเมย์เนาะ ตอนนั้นน่ะนะพี่น้องเอ้ย ในตอนนั้นฮะเนาะ แต่มาถึงปัจจุบันนี้ มันยังมีเรื่องราวแบบนี้เกิดขึ้น น้องเพิ่นก็เลยมีเสียงเว้าตอบโต้ เห็นบ่ล่ะ ก็ผิดเนาะ กับน้องก็คิดว่า เพิ่นมอบให้แล้ว มอบกรรมสิทธิ์ให้แล้ว เป็นของเฮาแล้ว เฮาขายนี่สิผิดบ่ ก็ลองโพสต์ขายเบิ่ง นี่เนี่ยคือความฮู้บ่เท่าบ่ถึงการ ในความที่บ่ฮู้ของเด็กน้อยจนๆคนหนึ่ง พี่น้องเอ้ยเนาะ ก็สิเข้าใจหยังมากมาย เออ และทุกคน FC ที่ว่าข้อยเข้าข้าง ข้อยบ่ดีจั่งซี้ น้องเมย์บ่ดีจั่งซี้ แล้วทุกคนน่ะ ไปคอมเมนต์ด่าน้องเมย์น่ะ ไปป้อยน้องเมย์น่ะ ทุกคนว่าทุกคนดีบ่ซั่นน่ะ ถ้าว่าเว้าพื้นว่าแนวนั้นหั้นกลับกันหั้นเนาะ เจ้าก็ว่าเจ้าดีบ่ล่ะ เจ้าไปด่าน้องเมย์จั่งซั้นจั่งซี้ บ่คิดบ่ว่าน้องก็เป็นเด็กน้อยผู้หญิงคนหนึ่ง เป็นคนจนคนหนึ่ง ที่เจ้าเคยปั้น ที่เจ้าเคยให้กำลังใจ ที่เจ้าเคยสนับสนุน ที่เจ้าเคยเอ็นดูในตอนนั้นเนาะ บ่คิดแหน่บ่ซั่นเนาะทุกคน ที่ตู้คำเนี่ยเว้าอยู่เนี่ย ตู้คำน่ะคิดใส่ว่า ตู้คำเคยอยู่ในจุดนั้น เคยเป็นแบบนี้นะ ลำบากนะพี่น้อง เข้าใจบ่ คำว่าคนจนนะพี่น้อง เนาะ ทุกคนก็น่าสิเข้าใจ และควรสิให้กำลังใจแล้วก็ตักเตือนไปซะ ตักเตือนบอกสอนเอาว่า อย่าเฮ็ดอีกเด้อ น้องเมย์เอ้ย เออ บ่แม่นสิมาด่ามาป้อย มัน ตู้ข้อยเนี่ยคิดว่ามันบ่แม่นน่ะเนาะ บางคนว่า เออ เป็นหยัง แต่ที่ตู้คำออกมาเว้าเนี่ย บ่แม่นว่าตู้คำเข้าข้างพุ้นข้างพี้ดอก และตู้คำก็บ่ได้มีพิษสงหรือว่าอยากถือโทษเอาโกรธ เอฟซีที่บ่คอมเมนต์ดอกเนาะ แค่ตู้คำเว้าในสิ่งที่ว่ามันตรงกัน มันเข้าข่ายแบบว่า ที่เฮาเคยเจอมานะพี่น้อง มันมักสิเป็นแบบว่า คนจนกับคนรวยนี่เนาะ จั่งใดจั่งใดก็สู้คนรวยบ่ได้พี่น้องเอ้ยเนาะ เออ คนจนสิถืกส่ำใด คนจนสิถืกส่ำใดน่ะ ผิดคือเก่า ตู้คำเจอมาน่ะเนาะ แต่กฎแห่งกรรมน่ะมีแท้เนาะพี่น้อง คนเฮาน่ะย่อมมีการผิดพลาด แทนที่สิให้กำลังใจกันเนาะพี่น้อง คือน้องเมย์ว่า เออ ข้อยนี่สิเป็นประสาทอยู่แล้ว สาวบุญก็ อันนั้นมันเรื่องของเจ้านะ เห็นบ่ เออ น้องเมย์ เจ้าสิเป็นโรคประสาทหยัง เจ้าสิคิดหยังหล่า เฮาปั้นเจ้ามาเนี่ย เฮาสร้างเจ้ามาเนี่ย ถ้าอยากที่นั่นเจ้าสิให้หาผู้หลักผู้ใหญ่มาเฮ็ดเฮือนให้เจ้าเฮ็ดหยัง แม่นละวะ แม่นบ่ ถ้าว่าเฮาอันนั้นน่ะ คือตู้คำกะจักสิว่าแนวใดพี่น้องเอ้ยเนาะ มีแต่ว่ากราบขอโทษทุกคนเนาะ ถ้าว่าเว้าผิดพลาดประการใดก็กราบขอโทษอีหลีเนาะพี่น้องเนาะ บ่ได้มีเจตนาที่สิมาแอบแฝงอิหยังทั้งนั้น เพียงแต่ว่าตู้คำก็เว้าในมุมที่ว่า เฮานี่ก็เคยทุกข์เคยลำบาก ตอนนี้ยังทุกข์อยู่ดอกพี่น้องเอ้ย บ่ได้ว่าเคยดอกเนาะ ยังลำบากอยู่ตอนนี้ก็ได้ เออ นี่ เห็นบ่ พัดลมก็ขนาด นี่พี่น้อง บ่มีน่ะ สิซื้อก็บ่มีเงินซื้อนี่ เห็นบ่นี่ เออ เอาเนาะ ก็ประมาณนี้ หวังว่าทุกคนจะเข้าใจเนาะ แล้วก็คิด แล้วก็พิจารณาเบิ่งอีกเทื่อนึงเนาะ เด็กคนนี้ที่เจ้าด่าเจ้าปล่อยน่ะ แต่ก่อนเจ้าก็เคยสนับสนุนแม่นบ่ เคยย่องเคยชมอยู่เด้ มามื้อนี้เจ้าคือด่าคือปล่อยนะ ลาวแท้เนาะพี่น้องเอ้ยเนาะ มีแต่ว่าประมาณนี้ ขอบคุณขอบคุณเอฟซีเนาะ ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์กดติดตาม กดซับสไครบ์ให้ตู้คำ ขอบคุณขอบคุณหลายๆ สำหรับคลิปนี้ตู้คำก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ